তার আলা এগু কানো গেল। দেখো না, ঘাস টাস আনতো নি গিয়া কত কাম, তারে তুকাইয়া পাওয়া যায় না। কানো রে নাটই? ও আল্লার আলা, অনো হামাইয়া বইছো নি? ঘাস আনো গি যাও। আচ্ছা, দেও তে যাই। যাও। বস্তা এগু কানো? যাও। যাও, ঘাস আনো গিয়া। খালি খাইতায় আর ইয়ো বান্ডা গুড়া দিতায়, অনো হামাইয়া চিপা। বেটায় আমারে যা কাম করাইল। কিতা করতাম, ঘরো একটা লুটিতেও দেয় না বেটায়। বস্তা এগু দিয়া কইছে ঘাস আনাত যাইতাম। কুদাইয়া বার করিয়া দিছে ঘর থাকি। বেটিরে কইলাম, "এ ফুড়ি চা দেও", বেটিয়েও কুদাইয়া দিল। বেটিয়ে মনে অয়, জামাইয়ে মনে অয় বেটির কথা হুনে, আর বেটিয়ে জামাইরে ফিটিয়ে। করতাম দেখি যাই চাইন বন্দেদি গিয়া, ঘাস উস পাইনি। খেত তো করিলাম, আল্লায় দিলে দুনিয়া বয়। আল্লাহ মাবুদ দেখো, গুলামর ফুড়ির ছাগলে খাইলার ইবাজু। ছাগলেগু আল্লাহ খেয়াল করি দিতে পারইন না। কিতা যেন করতাম। হেই, ইগু কিগুর ছাগল বে? আমার আউনির ফুয়ার ছাগল। হবে দাও, আর দির গাদি বার। জাগা পাইছে না তোমার, ওগু মেইন রোডে বান্ধি যেত। ছাগল দিরগার জাগা নাই। তিসকিয়ার গাছ করিয়া বিশকাল ফাকাল। তারা রাতা, আল্লাহ মাবুদ। দেখরায় নি? ধান তো বড় সুন্দর অইছে, ধানর ধারে দি ঘাস। গাইয়ে খাইতে পারবো তো আল্লায় দিলে। বুঝা যার তারার জমিনো তারা ছাগল দিছইন। গুলামর ফুড়িন ছাগল আড়িল, ঘরর ছাগল আড়িল। 30 কিয়ার খেত করছলাম গতবার, 10 কিয়ারে ধরছে ধান। আল্লাহ মাবুদ বন্ধ, যে পরিমাণ গরম রে মাই। আল্লাহ রে, দুনিয়াত কি খাইতে অত সুখ। আল্লাহ সুখে কি খাওয়া যায়, গান এগু গাই। তো মনো কিছু জোর পাই। ও মাই গো, ও মাই, বিয়া করাইয়া মোরে বানাইলা জামাই। রাইত পাইলে বউয়ে বলে, "করো কি কামাই, সোনা মাই গো মাই।" বিয়া করাইয়া মোরে বানাইলা জামাই। বাবার দেওয়া জমি আছলো 3.5 কিয়ার। বেচিয়া খাইয়া সব সারাইলাম বেটির সোনো আর পাউডার। ও মাই গো, ও মাই, বিয়া করাইয়া মোরে বানাই। চাচা, ইনো কানো গান গাও কিতা লাগি? মনর সুখে গান গাইয়ার রে, তুই কানো যাই? আমি অনো তোরা মামিয়ে কইয়া দিছইন ঘাস তুলবার লাগি যাইতাম, ঘাস তুলার। গুলাম গর্দিশর ফুয়া জমিনো গেছলাম। দৌড়াইয়া আইছি, 20 থাকি 22 হাত লম্বা বাঘ গিয়ে কুদাইয়া আনি অনো ফালাইছে। এখন দুঃখে কান্দিতাম, শরম বুড়ো অই গেছি। ও গান এগু তোর দাদির উপরে দি গাইলাম। না, আমারে তুমি ঘাস তুলতে দিতায় না, কতিকে মনে হয় আর মাতিতরায়, ওলা অইবো। আল্লাহ মাবুদ, গাঁর ফুয়াইন্তর লগে মাতলে পারা যায় না। হুন, যা দেখগি যা। হাছা কইয়ার না, হুদা কইয়ার, দেখগি যা। হাছা যদি নয় তে তো ঠিক আছে, আর অয় না তে তোমার খবর আছে। আমি যাই। খবর কিতা দেখাইবে, এমরা করবে, যা দেখগি হাছা না হুদা। দেখগি। পরান যায় জ্বলিয়া রে, ঘাস উড়িয়া রে, পরান যায় জ্বলিয়া রে, ঘাস উড়িয়া। ও দেখিয়ার ঘাস তো যে লম্বা আছে, অনো মাঝে হামাইয়া দেখি চাই, ঘাস লম্বা নি। হ্যাঁ, দেখি চাই। ও সোনার মাই রে, ও মাই, আমি নাই। ও চাচা, ও চাচা। ও চাচা, আমারে বাঁচাও। কইছি একটু। চাচার কথা হুনছি। উঠাও, ইয়া আল্লাহ। না, বাঘ দেখো। ও, আমারে ধরিলিছে, চাচা, বাঘে আমারে ধরিলিছে। নাউজুবিল্লাহি মিন জালিক। ঘটনা তো মিছা মাতিয়া হাছা অই গেল। ও মাই। আল্লাহ মাবুদ। গুলামর ফুয়া উঠো, তোমার মামু না কি গো? ও মামু কানো, আমার মামু কানো? বাই যাও। হ্যাঁ? কুনবায় যাইতাম? বাই যাও। ও মামু, ও মামু, ও মামু, ও মামু, আমারে আল্লাহ মাবুদ, ঘটনা তো হাছা বুঝা যায়। আমার জবানর নি অত দাম রে বো আল্লাহ, কবুল করিলিলায়। নিজে গাইরে ঘাস খাওয়াইতাম করি বেইমানি মাতিয়া। আর হাছা নি বাঘ ইনো। আল্লাহর দে যাইবার কাম নাই, গুলামর ফুয়ারে যে জাপটা মারছে, গিয়ে কইছে, বিপদি বানাইলিবো আমারে। আমি আমার যাইগি আমার পথ ধরি। হায় রে কপাল, আর কি গরম রে। হায় রে, হায় রে। যাইতায় কুনবায় রে। ওই ইনো কে কান্দে? কিতা অইছে রে, চাচা, কান্দো কিতা লাগি? বাতিজা। কান্দো কিতা লাগি জিকাইতায়? মনর দুঃখখান যদি বউ একতিল তে না প্রকাশ করতাম। ও বইতে। বিরাট গরম। কিতা দুঃখ? হ্যাঁ, পয়লা তো কান্দে গরমে। বাদে কাহিনী দেখলাম রে বেটা মোবাইল। দেখিয়া বড় দুঃখ লাগলো। কিতা কাহিনী দেখছো? আমেরিকায় বার করছিল ক্যামেরা এগু চুর ধরার লাগি। পয়লার দিনে চুর ধরছে 142টা। নিলা ওগু জাপানে, তাইনও কিছু চুর ধরলা। ইন্ডিয়া তো আমরার বুঝে বুঝে ধনী। আনছইন তাইন। যেদিন আনিয়া বওয়াইছইন, এদিন রে বাবা ক্যামেরা চুরি অইগেছে। আচ্ছা রে বা দাদা, এখন কান্দিও না, ক্যামেরা এগু বাদে তুমি লইলিবায়, কান্দিও না। দেখ ইন্ডিয়াত কিতা চুর, ক্যামেরা চুরি করি ফালাইছইন। ও কও যাইতায় কুনবায়? অউ দুঃখে কান্দিতরায় নি তুমি? অউ দুঃখে আমি কান্দিয়ার, অত ডাট চুর অইছে, বুঝছস নি? আর গরম, বেটিন্তে ছাগল সব বন্ধ ডিরগা দিলাইছে। আচ্ছা, হুনো, আমরা যাইতাম আছলাম ও বাড়ি, রায়বারর বাড়ি, ও বাড়িখান কুনবায় চিনি না, দেখাই দেও। কুন রায়বার? ও সিংলার লাগান যেগু রায়বারি করে। এগু তো ডাকাইত মানুষ, ডাকাতি করিলা। আচ্ছা, যাইতে পারবায়, যাইতে পারতায় না কেনে? ও ভাই, পুবে দিকে ডাইনে মুড়বায়, ডাইনে মুড়িয়া তুরা উত্তরে লইবায়, উত্তরে লইয়া বাউয়ে দিকে পাইবায় পথ এখান, অউ পথে যাইতায়। কিতা রে বো চাচা, হিসাব দিলা, ডাইনে বাউয়ে পুবে কইতা, আমার তো মাথার ভিতরে দিয়া হামাইছে না। সিধা হেঙ্গা করিলিতায়, কুদাইয়া আইতায়, পাইতরায় চাচারে জিকাইতায়, ডাইনে গিয়া চাচারে কইও, সিংলার লাগান রায়বারির বাড়িত যাইতাম। আঙ্গুলো সিধা দেখাইয়া দেও, ইতা চিনি না। আল্লাহ মাবুদ, তিন বিপদে পড়লাম। সামনে গিয়া আরো মানুষ পাইবায় রে বাবা, আমি বড় দুঃখী, আমারে তুমরা মাতাইও না, যাও। ওরে, বেটায় খালি কান্দে, খালি কান্দে, ইতা ভালা লাগে না বা, কান্দন কান্দন ইতা। বুঝছস নি কবির, বেটায় যেন কি অ্যাড্রেস দিলো কান্দিয়া, ক্যামেরা চুরি অইগেছে, ইতাও সিধা বেকা কইতে কইতে শেষ। তুকাইতে তুকাইতে 1 ঘন্টা অইগেছে, হেরান অইগেছি। ও মনে যাইতরা। ও দাদা। উবা রে বাবা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মা, কিতা বা? তুমার লগে, তুমারে বউত দিন ধরি তুকাইয়ার, লাগালউ পাই না, তুমি তো খালি ব্যস্ত থাকো। আইছি ইদিন আইয়া এক চক্কর ঘুরিয়া গেছি। এখন তো আমি তো এখনো ব্যস্ত, যাইতাম বিয়ার আর এখান ফাইনাল করাত। মাত অইছে গিয়া জানো নি, কইনা এগু লাগে, বউত দিন তনে পাইয়ার না তুকাইয়া। আপনার গেছে ওটার লাগি আইছি। কইনা আছে নি আপনার গেছে? আছইন, পারা আছইন। ইতা কিলা কইনা ইতা? কইনা তো 14 বছর অইলে 1.5 লাখ লাগবো। 14 বছর? 14 আছে, 16 আছে, 18 আছে, 30 আছে, 35 আছে, এক্সপায়ার আছে। মানে ইটা 1.5 লাখ, 2 লাখ, 2.5 লাখ, 3.25 লাখ। 16 বছর অইবো কত? 16 বছরর ইগু 1.75 লাখ লাগবো। আর 18 বছর? 18 বছর অইলে তুমার 2.5 লাখ ছাড়া অইতো নায়। আর 35 বছর ইগু? 35 বছর ইগু মনে করো তুমি 1.5 লাখ, 1 লাখ বেশি অইলে অইযিবো। না রে বা, 35 বছর এক্সপায়ার আছে, অইবো। 35 বছর ইগু এক্সপায়ার ইগু লিক অইযিবো বা, ইগু না। এক কাম করো, 14 বছর ইগু টেকা কিছু বেশ অইলেও বাধা নাই, 14 বছর ইগু দিবায় লাইন করিয়া। তে আপনার লগে কিলা কন্টাক্ট করতাম, কিলা কিতা? তে যাও, তুমার যদি ইগু বই যায়, 1000-500 কম চিত করমু। আচ্ছা। আর তিমুক আচ্ছা, আর হোটেলো বইয়া ওখান ফাইনাল করিলিমু। আচ্ছা, হুনো, 14 বছর ইগু কমাই সময় একবারে কও। আর পারা যাইতো নায়, ইগু 14 বছরর মেয়ে। বাদে 14 বছর ইগু মেয়ে নেওয়াত লাগে যদি ফাঁসি যায়? কুনু ফাঁসতায় নায়, কুনু বাকি ইটা বাকি দায় তুমি লইবা। ইটা দেখা যাইবো, বিয়া অওয়া আইয়া। ইটা বেজান শত শত দেওয়া। আচ্ছা, আচ্ছা, হুনো, উড়াতাড়া করিও না, মা। আমি নু আরেকখানো যাইতাম। যাইবা? হুনো, মানষে পাইটকে বইয়া বার চাইতরা। ও, আচ্ছা, হুনো, তে বিকালে চার দোকানো লগ করতাম নি? ও, আজমলর চার হোটেলো লগ করিও। আচ্ছা, তে চার পয়সা আমি দিমু, দেওয়া লাগতো না তুমার, হি? চার পয়সা রইতো না। ও ভাই, 1.5 লাখ পুরা দিলাইও, চার পয়সা নিজেও দিলাইও। 1.5 লাখ বা কিলা অত বেশি অই যায়? 14 বছরর নু দিয়ার। 14 বছর অইলে কিতা, আর কমাও, 1 লাখ 20 দিমু। অইতো নায়। তে আরো 5000 বেশি নিবায় গিয়া। অইতো নায়, অইতো নায়। কেনে? 1.5 লাখ দিবা, চার খরচ তুমি দেওয়া লাগতো নায়, আমি বাজেট দিমু। আর 1.5 লাখো বওয়াইয়া দিলাইমু গো। লগে আজমলর দোকানো ফাইনাল করমু বইয়া। লগে চার লগে মিষ্টিও খাওয়াইমু রে বা, তুরা কমাইয়া রাখো। মিষ্টি ইতা ডেইলি শো শো খাইয়া। কিতা তুমি মিষ্টি আচানক কিছু খাওয়াইতায় নি মিষ্টি মিষ্টি? তে ইগু সুন্দর অইবো নি কইনা ইগু? বেজান সুন্দর, বেতালা। কিলা, গোলাপি লাখান? দেখলে চাইবায়, মাতবার আগে লইয়া যাইতায় গিয়া। গোলাপি লাখান অইবো নি? গোলাপি ইতা বাম্পার গোলাপি। তে আর আমি আছি, টেকা কিছু বেশ যাউকগি। তে আমি তুমার চার হোটেল লগ করমু। ঠিক আছে, অইবো। আজমলর চার হোটেল লগ করবি, আর আমিও যাইয়ার গি, অনো বিয়ার আরেকখান আলাপ আছে। আচ্ছা, ওখান তে ফাইনাল করি আই। তে আর যাইয়ার গি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হাতে চিনচিন, পায়ে চিনচিন। হায় রে ভাই। কেমন আছো? ও, ভালো। আমার এখান বিয়া করাই দিবেন? কিতা রে, গেল কোন বিপদো ফালাই দিবো বেটা না। বিপদো কেনে পড়তে? আচ্ছা। বিপদো পড়বেন না। কিতা করতে? বিয়া করতাম। বিয়া? হ্যাঁ। বিয়া করতে নি? তুই কিতা বেটা না বেটি? আমি তো বেটি। বিপদো ফালাই দেনি বাদে, বিয়া করানির বাদে। কোন বিপদো ফালাই দে। আচ্ছা দিমু। আল্লাহ, এমন বিপদো পড়লাম। ও যেন রায়বারি হিকিলাম, না পড়িলাম, না শুনিলাম, কিচ্ছু করলাম না। রায়বারি এখান হিকিয়া, ফুয়া এগুয়ে কয় বিয়া দিয়া দেও, ফুড়ি এগুয়ে কয় বিয়া দিয়া দেও। ইগু পথো পাইলাম, ইগে বেরিলিলো। ইগু ফুয়া না ফুড়ি, তাও বুঝ পাইয়ার না। কিতা করতাম, বুঝছো নি? কোন বিপদো ফালাইবো ইগুরে দিয়া? ইগু বেটা করি তো সন্দেহ করের, ইগু বেটা নায়। বাদ দিমু, ইগুরে দেওয়া থাকিয়া না দেওয়াউ বালা, বিপদো পড়া থাকিয়া না পড়া বালা। ইতা এবলা ইগুরে, ইগু ই যে মানষে মাতিছে, ইগুর লগে বেটা দিতাম না বেটি দিতাম, আমি অখানও চিন করতাম পারছি না। পাগল অইয়া তো খালি কইছে হুনছি, এক নম্বর পাগল। এবলাকু যাই, গিয়া কিতা করি। গুলামি এমন এক পদ্ধতি করতাম, গুলাম অগুইন্তরে দিয়া পাইলে। এই, এই, ও ভাইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম। কানো ফুয়াইন, খেলাত যাইতায় বুনো? ও, খেলাত যাইতাম। এক কাম করো। চান্দো যাওয়ার লাগি চাচা মই এখান বানাইতাম। ও কিতা কও চাচা? না, হাছাউ মাতিয়ার, কাজে মাতিয়ার। টেকা লইছি আল্লায় দিলে প্রচুর টেকা। খাইয়ার না। কত দিবা চাচা? নিবায় কত? মই ইখান মানে তুরা আলি ছইয়া বাকি রইতো, আমি আলি অন্তে ফাল মারি গিয়া শান্তি। দিলে তো তুমরারে লাখর উপরে দিমু। লাখর উপরে? এক কাম করো, ইখান থাকি আমি টেকা দিতাম পারিয়ার না, টেকা দিতাম পারিয়ার না, ইনো এক হিসাবর টেকা। তুমি গাঁওর ফুয়া ফাংলান জমাইয়া আছইন, আমার টাইম মানুষ সারা আছইন। অগুইন লইয়া আমার বাড়িত আইও। মই বন তো বুঝবায় আনি, অন থাকি মই প্রায় যাইতে লাগবো গুয়াহাটি অতখান লম্বা। বিনিময়ে যত টেকা লাগে চাচায় দিমু। চাচা, ইবার চান্দো যাইতাম, মাত শেষ, সুজা মাত। ঠিক আছে। ইন্ন তুমারে টেকা দেখাইয়া তুমারে বিশ্বাস জন্মাইয়া। এখন তুমি তাইন যাও, হগুইন লইয়া চাচার বাড়িত আইও। মনে হয় বালা। ইনতা কি দিতাম পারতাম না, হিসাবর টেকা। খাইলাম মনে তো আমরা। হুরুতাইন লগে বুঝরা না। ইন্ন টেকা 500 নেও, বুঝছো নি? আচ্ছা, দিলাম। এটা কি ফাজিল দিতাম পারতাম না, অনো, যাও। তে ভাই আইসলে ভাই যাও, গিয়া কাস্টমার জমাও, যাও। আল্লাহ মাবুদ, আমার বেইমানি খান নি আল্লায় মাফ করবা। কত ধান্দাবাজি আর কত বেইমানি দুনিয়াত করলাম। নে 500 টেকা নিলে কিতা অইছে? মই বানাইবার লাগি আস্তা গাঁওর হুরুতা অগুলি লইয়া আইবো লুটি, আমারে এমরাত পাইতো নি, আমারে কানো পাইতো? আমি তো গাঁও। বাঘ দেখছো দেখি যাও চাইন। আল্লাহর আল্লাহ, চুরামি করতায় না নি, কাম করতায় না করিও না, বাঘ কই। ও তো মামু, ও তো, ও তো। ও বুড়ায় কইছে নি? অয়, অয়। ও টক বুড়ায়। অয়, অয়। ইগুর, ওই বুড়া, এই, ওঠ। ওই, তুই গপ দিছত নি আমার ও সামসাও গুরে? বাঘও না বা 18 হাত বাত। বাঘ প্রায় 20 হাত অইবো। হ্যাঁ। তোর ইতা খাসলত ছাড়ছত না নি? অইন্য আমি তারে বাঁচাইছি, চাচা আমার উপরে পড়ি। তুই বাঁচাইছত নি না, আমার ওগুরে যেন আইজ এক সপ্তাহ থাকি ঘর থাকি বারর না। তুই আইজ থাকি টক নি। তুই গফ দেওর আইজ থাকি নি, ওলা লম্বা লম্বা গফ দিয়া তুই মানষরে পাগল বানাস। হ্যাঁ? চাচা, বড় আরাম। তুই গাঁওর মানুষ, আমি তোরে আমি চিনি না নি? অউ যে ইগুরে ডর দেখাইয়া তুই দিছত যেন আউরি, আউরি কিতা কইয়া ডর দেখাইয়া দিছত। এবলা এক সপ্তাহ থাকি ইগু ঘর থাকি বারয় না, কাম কাজ করে না, গাইয়ে গু ঘরো বন্ধ, ঘাস টাস তুলে না। তোর ইতা খাসলত ছাড়তে নি? চাচা, খাসলত আমি বদলাইতাম চেষ্টা করিয়ার। মাতিলে তারে জিকাও হে বাঘ দেখছে নি না? ইগু অইলো আফাতলা ফুয়া, ইগু আড়ুয়া ফুয়া। ইগুরে বাঘ, ইগুরে কইছত যেন কইয়া ইগুর দিলো হারাই দিলাইছত বাঘ। রায়বার বেটা নি, ও ভাই আও, তুমার লগেও আমার কাম আছে, ও ভাই আও, ও ভাই আও। কিতা অইছে বা? ও ভাই আও, অনো আও, অনো আও, দুইওজন, দুইও ঠগ অনো উবাও। আচ্ছা। একজন অইলা গফিয়া ঠগ, আর তুমি অইলা টেকা দিয়া ফুড়িন বিয়া দেও। 14 বছরর আর 13 বছরর বিয়া দিরায় না নি? ওই, দুইজনরে বান্ধা লাগবো দা। রশি একটা। চাচা, এক মাত মাত। বুড়া অইয়া আরছো। আল্লাহ ওয়াস্তে। বুঝছো নি? আল্লাহ ওয়াস্তে তো বাদ দিতাম। বুড়া অইয়া আরছো, তা ধান্দা বান্দা বাদ দেও। আর গফ দেওয়া বাদ দেও। আচ্ছা, জীবনে আর গফ দিতাম না, বুঝছো? হ্যাঁ? জীবনে আর গফ দিতাম না, চাচা। ও যেন আমার ইগুরে, আল্লাহ, এরে, দেখরায় নি? দেখরায় নি, দুইও কিলা আমারে ফুচ্ছু দিয়া ভাঙ্গিলা। যাও রে বা। পাইমু তো তুমার তান্ডে, আইজ ছুটিয়া গেছো গিয়া। পাইমু না নি তুমার তান্ডে? না, ও আইজে কইবারে তুমি জানি গাঁও ছাড়িয়া যাইবায় গিয়া। পাইমু দুইও জনরে দমলো। আর আমার ই চামচা বাইচ্চারে দিছলাম, দেখো না, রশি গেছে আবু লইয়া আন না, দুইওগু বাগি গেছইন, দেখরায় নি। যাই গু রশি গেছে লইয়া আইয়াও কিতা করতো।